어디 진짜 가는 데도 있더라고. 어디 본다고 얘기 안 하겠지만 싹 전신자가 가서 모닥불 피워놓고 하는 데가 있어요. 한 500개 성당 중에 한 개 본당에 가는 것 같아. 그래도 또 그들이 있으니까 또 쫓아가지고 누군가 먼저 뭘 해야 되거든. 누가 먼저 뭐 한다는 굉장히 압박과 고난이 많습니다. 여기 계신 분들이 다 그렇게 사셨던 분들이죠. 모닥불 피워놓고 마지막 곡 그냥 편하게 하고 마치도록 하겠습니다. 하나 둘 셋. 모닥불 피워놓고 마주 앉아서 이종환의 밤의 디스크쇼 이어지겠습니다. 인생은 연기. 이종환이 진짜 그랬죠? 옷을 감기고 그렇게 노래하고 배를 남기고 말없이 바라보는 말없이 바라보는 모닥불 같은 것. 옆사람 살짝 가지고 마주 앉아서 우리들을 여러분들에게 너무 좋습니다. 끝이 없어요. 인생은 연기 속에 무엇을 남겼을까요? 제일 남긴 우리는 신앙의 사랑을 남겼겠죠. 말없이 바라보는 모닥불 같은 것. 모닥불 정철 민사장님이 임명훈 선단이 외장을 숨겨주신 분들께 큰 박수 부탁드리겠습니다. 감사드립니다. 다음 주 3주차 때로 또 뵙겠습니다. 안녕히 가십시오.